มมันเจ๊งจุบชมวยในรวมกายบีมาภัยประใบตามประยะวิดีโอชีวประวัติพระองค์สเรชายกนทีมีอายุดับบนฉน้ำในภูมิตรเซจรุมคมมาไหลสรบมาไหลขนมขาดบันตีมีนเจพระองค์สเรคือจิกนตีปรามขนมจมน้องบองพระองค์ปรามเนี่ยได้มีนอปกมาได้จิกะเสกอแปะป้อนหนึ่งเตี๊ยบกษัตริย์ภายในศิลปะจำเรียงคือพระองค์สเรย์มีนในสายภายในนี้ตั้งปีทมดังคดายหมกมาเลยบาทุจิพระองค์มันทลอบบานวกหัดจริงร้อมในขนมคลับภายในบันดอบันดาศิลปะก็ดาวจ่อพระองค์บานในใจถ้าขนมมูจิบะบอกพระองค์คือพระองค์เราไม่มีนคดีสมัยจองคลายเจียดาราจำเรียงมวยรุ่มดอยซาตาไฮพอลนี่หายเติบจำรวนอ้อยพระองค์เพื่อดำนาตั้งปีขัดบ่อนตีมินเจย์ดามใบลางมกประลองจำเรียงขนมคำวิธีพกายเรียกขนมสวนระบบสถานีตุรตัวอับสราปอเล็กดับมวยโดยเฉพาะตัวเจียมันอาจคลายเจียดาราจำเรียงก็เติร์ดแต่บ้านบางไฮสมัติพิบหนึ่งเติบกษัตริย์ศิลปะอ้อยบองพระองค์สัญญ์หนึ่งเนศรกเนศภูมิระบบพระองค์บานคืนพองได้ក្រៅពីមកសិក្សាខ្ញុំខំហាត់ច្រៀងដើម្បីចង់ក្លាយជាតារាដ៏ល្បីម្នាក់ហើយខ្ញុំនឹងខំប្រឹងប្រែងអស់ពីសមត្ថភាពដើម្បីទទួលពានរង្វាន់នៅក្នុងកម្មវិធីកាយរៀនសួនចា៎នៅពេលនេះគឺជាពេលវេលាដែលលោកអ្នកនឹងបានស្ដាប់នៅសមត្ថភាពនៃការច្រៀងក៏ដូចជាទស្សនានៃកាយវិការរបស់ដួងកាយ B28 ដែលជាកុមារីម្នាក់ចា៎មុននឹងទស្សនានោះនាងខ្ញុំអរគុណដល់ហាងកាត់ដេឡូរ៉ែលដែលមាន3សាខាគឺសាខាទូទំពូងសាខាខេត្តបាត់ដំបងនិងសាខាផ្សារតាប៉ាងរាជធានីភ្នំពេញចា៎ដែលមានលេខទូរស័ព្ទ012 96 66 26ចនចាន់សាឡុនដែលមានទីតាំងស្ថិតនៅវិថីកម្ពុជាក្រមចិត្តនឹងស្តុប DN លេខទូរស័ព្ទតាក់ទង098 74 75 75សូមជួបជាមួយនឹងប្អូនស្រីដែលជាដួងកាយ B28 ចាអូនស្រីចាអញ្ជើញមកនេះបានឃើញវត្តមានរបស់បងបងកាលពីវគ្គមុនៗហើយចាកថាប្អូននឹងអាចយកឈ្នះពួកគាត់ដែរទេមើលទៅសង្ឃឹមបាយដឹង 80% ហួយគឺខ្លាំងខ្លាំងចាអូនសង្ឃឹមហ្មងមិញ 80% ចាអូហូចាហើយប្អូនចាស់ជ្រៀងនេះយូរហើយឬនៅយូរឯបងតាំងពីតូចតាំងពីតូចចម្រៀងដែលប្អូនច្រៀងភាគច្រើនគឺជាបទចម្រៀងអ្វីដែរអឺនិយាយទៅចង់គ្រប់មុខឯបងតាំងពីភ្លេងការនិងបទស្លូបទឆាឆាឆាបទញាក់បទសម័យអីចេះទាំងអស់អូអូនចេះភ្លេងការទៀតចេះបងចាតែណាបងហាត់បងរៀនដល់ប្អូនទៅចេះខ្លួនឯងចេះខ្លួនឯងចាចាតិចតិចបងឲ្យសាកអីណាចាសុំជួបអ្នកផ្ដល់កម្លាំងចិត្តដល់រូបប្អូនអឺដោយសារប្អូននេះឆ្ងាយពេកប្អូននៅខេត្តនទីមានចៃអញ្ចឹងទៅលោកមានតាលោកប៉ាហើយនិងលោកអ៊ំដែលគាត់មកជួយគ្រប់គ្រងនិងផ្ដល់កម្លាំងចិត្តប្អូនចាសុំជម្រាបសួរជម្រាបសួរកញ្ញាចាសូមជម្រាបសួរលោកពូចាលោកពូត្រូវយ៉ាងម៉េចជាមួយនឹងប្អូនស្រីដែរលោកពូខ្ញុំជាឪពុកប្អូនប្អូនស្រីចាប្អូនស្រីធ្វើដំណើរមកពីខេត្តឆ្ងាយណាគឺបន្ទាយមានជ័យតើលោកពូចាមានសង្ឃឹមទេថាប្អូននឹងអាចទៅផ្ទះវិញដោយយកនៅចិត្តជំនះទៅជាមួយមើលទៅខ្ញុំតាមកូនថាសង្ឃឹម 80% ហ្មងហ្នឹងប៉ុន្តែខ្ញុំសង្ឃឹមតាមកូនចុះបាទក៏ឡប់ទៅ 80% ប៉ុន្តែគាត់មែនចាលពូនេះខ្ញុំមានសំណួរមួយទៀតចង់សួរលពូតើបងប្អូននៅខេត្តបន្ទាយមានជ័យគាត់ទស្សនាកម្មវិធីនេះច្រើនដែរទេលពូច្រើនកញ្ញាតាំងពីសោះកូនខ្ញុំនេះហ្នឹងវាគ្រប់តរហើយនឹងគេរាល់ថ្ងៃស្ដៅគេបើកមើលកម្មវិធីនឹងតាមដានអត់នេះទេបាទគេគ្រប់តរច្រើនគេឲ្យមកហ្នឹងដើម្បីគេជួយប្រូនឲ្យមកផងកូនបាទចាមានបងប្អូនជិតខាងគាត់ជួយជំរុញចិត្តឲ្យដាក់ពាក្យប្រឡងណាលោកពូណាបាទប៉ុន្តែឆ្ងាយពេកបានថាគេមកមិនដល់ពុំដែរណែនោះចាបាទសូមផ្ញើនៅក្តីនឹករលឹកជូនដល់បងប្អូននៅខេត្តបន្ទាយមានជ័យហើយនឹងបងប្អូនប្រជាពលរដ្ឋខ្មែរទាំងអស់ដែលរស់នៅក្របបណ្ដាខេត្តក្រុងនៃប្រទេសកម្ពុជាក៏ដូចជានៅឯក្រៅប្រទេសផងដែរសូមអញ្ជើញទស្សនានៅសមត្ថភាពរបស់បងស្រីឌួងកាយ B28ឆ្នាំ3ប្របីនេះខ្មែរទាំងស្រុកមានស្រ័យបងប្អូនខ្មែររីករាយ
อคอนจุมพูออนไซจ้าอคอนจุมพูกาบอสไซนับบอจุมเรียงระบอออนไซจ้าตาบออนไซเจียงบาดอจังแนสมจุมจมวนในคณะกรรมการบาเยิ้งสมัจเจเนบองเมกาเป็กบอผาจ้าสมอคอนปออนไซนัตโต้ปันไตสมเลงกัดเป็นให้กระสมจะซาพองได้ปออนนัตโต้ปออนเจียงบาดละอไทม์ตั้งใจปราสมเลงปวดเตียบเตียบพองคือจีบเซโอนเชียงปีสมเลงขมาวิกให้ท่าสมเลงขมาวิจ้าปะโดมาสมเลงเหมือนนึกเวงจ้าจังเย่ท่ากวาดเจ็บเผอสมเลงโต้ได้เยื่อสายเหมือนดอลแต่ยื่อเจ็บตำแหล่ตื่นสมเลงโต้ใช้ยื่อเฉาะมาสมเลงทอมาดาเวงคือโอนเพื่อบ้านละอจ้าให้อดมีนไอควักคาเตะขวานทากาเชียงรบบอโอนคือบ้านละอกรบยางคนทาเวียติ้งตัวเตะได้ยังเถิดไก่ให้สำคัญคือการสำแดงบอปโอนคือปอนมีนการจงคลาดโดยทายังเจียงยังสำแดงยังเตยไตด่าร้อมเตยจมูกตัวสนิทกจนพเนจรยังเมาเมลเมามกเมลมาตัวสนิทกจนเชียเวียงกงเงียช่วยเงียสดำจังวิเธอไอด่าร้อมเนี่ยเมลจ้ะยมนั่งยมเจียงเงียเมลตามละหดได้นั่งยมเจียคลายกดกันนายยังเงี้ยจ้องเงี้ยลางจังเต้ยังลือเกงยัยไอ้ติ๊กได้ก็กายไปกายไอ้ติ๊กทว่าเอายังนั่งเบียบัดโดยมันปอนจังพลิกโปรลติ๊กได้ซากายยังได้ยังมันจับอารมณ์ในจุดพวกบกยังยังเงี้ยเต้ยช่วยเงี้ยเต้ยสนามทว่าไอ้ปอนจังพลิกโปรลแต่เจปอนเจนักเฮงเฉียงปตอติดมันทว่าเอาเพลงยังลงบ่ายให้ขยมเนี่ยเทศนาก็ขยมยำยลได้จ้ามันไอ้กมฮอปอ้นติงตุยปนังจ้าจังสมจุนโปนะสมอเมียนสมนางละอ้อจ้าสมใจบางพรอสองไหมสมตาซาโอนใส่ปิดเมนได้อายุมาได้ชั่นนำดิตมโจดับบุญดับบุญชั่นนำในตุยเรียงละอัดปนตายสมเลงปิงทมละอ้อโดยมนุษย์จ้ากูไอตาซาปัจจุบันแต่การเชื่องระบบโอนมีจำนวนฝากหาติดามตีสำเร็จหาโดยยิ่งภายบนติ๊กให้นั่งเวียไปแต่โซโล่หาไอ้ก็เคยแต่โอนหาโดยจีแพงแพงเปรียบโดยจับจองเวียนั่งจองคลิกนู่นอัครวิรุธปัจจัยโอนจะกลายเป็นแบบวิญญาณละอ้อให้ก็เชื่องสำเร็จก็มีตักดอมละอ้อสังคมท่าโอนคอมประวัติหาต่อตมกเทียนอนาคตโอนนั่งไอ้โจ้พะโลกนั่งไปใส่สารพัดบานสมตสาสมจุนโปมาอากุลกรุจ้าอากุลจุนโปบังราสองใหม่สมบัญชีกัญญาพรสไลคุยโอนอายุดับบุญชนะจ้าบันเยตเตอร์การยมประลองดับพรามชนะจังกับโอนยมมาชนะการเดินขยมประลองโจศิลปะนั่นคือดับพรามชนะจ้าดุลกรุลกรุกระกรรมการเยจังคือโอนละอชราจ้าให้นิขยมสมรจัดโอนสมบัติโอนคำปรังปรายไอ้คลังชินในตะเตียจ้าให้สมจิตปวบโอนจบพองได้เอาคนจราจ้าจ้าพญาซากองตรดับโอนใส่สมจอยบีมาภัยประบายพญาตะการเลยประมวยรอยมาภัยประมวยสำหรับประปวนแม็กโฟนจ้าเอาคนชมปวบโอนสมใจสำหรับสัน